మా ఆత్మీయ సందేశాల ద్వారా మీరు ఆశీర్వదింపబడినట్లయితే మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. నోటిఫికేషన్ కొరకు బెల్ ఐకాన్ క్లిక్ చేయండి. ప్రభువైన యేసుక్రీస్తు నామములో మీకు మీ కుటుంబాలకు మా జేజే మినిస్ట్రీ పక్షముగా శుభాలు తెలియపరచుకుంటున్నాం. పిల్లారా, మిమ్మల్ని మీ కుటుంబములను దేవుడు బహుగా భద్రపరిచి ఆశీర్వదించును గాక. దేవుని యొక్క వాక్యమును మనం ధ్యానం చేద్దాము. పిల్లల చిలకలు ఆ తల్లి పిల్లలకు చెప్తుందంట, ఏమో నేను ఆహారం తీసుకురావడానికి నేను వెళ్ళబోతున్నాను, మీరందరికీ ఒక పాఠం నేర్పిస్తాను, జాగ్రత్తగా నేర్చుకోండి అని ఆ తల్లి ఆ చిలుకలని పిల్లల్ని పిలిచి, వేటగాడ వస్తాడు జాగ్రత్త, గింజలు జల్లుతాడు జాగ్రత్త, వల వేస్తాడు జాగ్రత్త, పట్టుకుంటాడు జాగ్రత్త, మెళ్ళు విరుపుతాడు జాగ్రత్త, బుట్టలో వేసుకుంటాడు జాగ్రత్త అని ఆ తల్లి పిల్లలకి చక్కటి పాఠాలు, ఆ పాఠము నేర్పించి ఆహారము తీసుకురావడానికి అడవులోనికి వెళ్ళింది. పిల్లారా, ఏమండి, ఈలోపు చిలుకలు చక్కగా ఆ పాట నేర్చుకుంటున్నాయి. వేటగాడు వస్తాడు జాగ్రత్త, గింజలు జల్లుతాడు జాగ్రత్త, వల విసురుతాడు జాగ్రత్త, పట్టుకుంటాడు జాగ్రత్త పాడుతుంటే ఈలోపు వేటగాడు రానే వచ్చాడు. పిల్లారా, వేటగాడు వచ్చి ఆ పాట వింటుంటే చాలా ఆశ్చర్యపోయాడంటే, ఇదేంటి నేను వస్తానన్న సంగతి ఎలా తెలిసిపోయింది, నన్ను చూసి పాట పాడుతాను ఈ చిలకలని అని చాలాసేపు ఆలోచనలోకి వెళ్ళిపోయాడంటే వేటగాడు. ఎందుకన్నా మంచిది, నా పని నేను ముగించుకుందాం, నా పని నేను మానకూడదని మెల్లిగా వచ్చి గింజలు జల్లారంటండి. ఆ గింజలు ఎప్పుడైతే జల్లాడో ఆ చిలుకలన్నీ వచ్చి ఆ యొక్క వేటగాడు వేసిన గింజలు తింటూ పాట పాడుతున్నాయంట. వేటగాడు వస్తాడు జాగ్రత్త, గింజలు జల్లుతాడు జాగ్రత్త అని పాట పాడుతున్నాయంట. ఈ వేటగాడు అనుకున్నాడంట, ఆ పాట నేర్చుకున్నాయి కానీ దాని యొక్క అనుభవం వాటికి తెలియదని వెంటనే మరలా వల వేసిండేంటండి. ఆ వలలో చిలకలన్నీ చిక్కుకొని మరలా పాట పాడుతున్నాయండి. పిల్లారా, వేటగాడు వస్తాడు జాగ్రత్త, గింజలు జల్లుతాడు జాగ్రత్త, వల వేస్తాడు జాగ్రత్త అని. ఏమండి, ఆ వలలో పడిన చిలుకలని ఒక్కొక్క దాన్ని పట్టుకొని వెళ్ళిరుపుతూ ఏమన్నా బుట్టలో వేస్తాడంట. అప్పుడు కూడా బుట్టలో పడుతూ ఆ పాట ఆ చిలుకలు పాడుతూనే ఉన్నాయంట. ఈ రోజున మనం చూస్తే అనేకులు, పిల్లారా, అందరూ కాదండి, కొందరు పాటలు పాడుతూ దేవుడు వాక్యం వింటూ దేవుడు ఆరాధిస్తూ ఎవరి చేతిలో బందీలుగా ఉన్నారంటే సాతాను చేతిలో అనేకులు బందీలుగా ఉన్నవారిని మనం చూస్తున్నాం. పిల్లారా, నిజమే, వేటగాడు వస్తాడు జాగ్రత్త, గింజలు జల్లుతాడు జాగ్రత్త, అని పాట జాగ్రత్త అన్న పాట నేర్చుకున్నాయి కానీ దాని యొక్క భావము తెలియకుండానే వారు ఆధ్యాత్మిక వెతుకుతున్నారు. ఆ భావము తెలియకుండానే దేవుడు ఆరాధించేవారు, దేవుడు వాక్యం చదివేవారు, చదవడం వినడం బాగానే ఉంది, పాటించే అనుభవం ఈ రోజున అనేకులకి లేదు. పిల్లారా, అందుకోసం ఈ లోకములో మనము బహు జాగ్రత్తగా ఉండాలంటండి. లోకములో ప్రజలందరూ ప్రాణమును రక్షించడం జాగ్రత్తగా ఉంటారు కానీ నేను అంటాను, క్రైస్తవుడు బహు జాగ్రత్తగా ఉండాలి. అజాగ్రత్తగా ఉంటే సాతాను చేతిలో మనం బంధింపబడతాం, సాతాను చేతుల్లో మనం చిక్కబడతాం. పిల్లారా, సాతాను చేతుల్లో మనం బంధింపబడటానికి వీలు లేదు. పిల్లారా, మన కాపరి యేసుక్రీస్తు వారు, దేవునికి స్తోత్రం కలుగునుగాక. ఆయన కాపరిగా ఉండడం మనకు, యేసుక్రీస్తు గొర్రెలకి మంచి కాపరి. ఆయన మనం ఎప్పుడైతే అనుసరించేవారుగా ఆయన వాక్యమును వాక్యానుసారం జీవించేవారుగా మనం ఉన్నప్పుడు, అందుకోసమే సామెతలు అన్నాడు, నీ హృదయముల నుండి జీవధారులు బయలుదేరును, కాబట్టి అన్నిటికన్నా ముఖ్యముగా నీ హృదయం భద్రముగా కాపాడుకున్నాము. భద్రమనగా జాగ్రత్తగా కాపాడుకున్నాము. పిల్లారా, మన హృదయమును జాగ్రత్తగా కాపాడుకుంటున్నామా? దేవుళ్ళో మన జీవితము, ఆధ్యాత్మిక జీవితము, మన ఆత్మీయ జీవితము దేవుళ్ళో ఏ విధముగా ముందుకు కొనసాగిస్తుందో మనం ఆలోచన చేస్తున్నామా? పిల్లారా, అందుకోసమే బైబిల్ గ్రంథములు మనం చూస్తే మొదటి దినవృత్తాంత గ్రంథములు 22వ అధ్యాయము 13వ వచనము, దావీదు మహారాజు కాబోయే రాజు గారికి, సొలొమోను మహారాజుకి ఈ మాటలు తెలియపరుస్తున్నాడు. యెహోవా ఇశ్రాయేలు గురించి మోసేకు ఇచ్చిన కట్టల ప్రకారము ఆయన తీర్చిన తీర్పుల ప్రకారముగాను జరుపుకున్నటకు నీవు జాగ్రత్త పడిన ఎడల నీవు తృప్తి పొందుదువు, ధైర్యము తెచ్చుకునము, బలముగా ఉండు. చాలుండి, దేవుడికి స్తోత్రం కలుగునుగాక. ఇక్కడ అన్నాడు కదా, ఆయన తీర్చిన తీర్పుల ప్రకారము
జరుపుకున్నటకు నీవు జాగ్రత్త పడిన నీవు వృద్ధి పొందేస్తావు. ప్రైజ్లో వృద్ధిలో నువ్వు వస్తావు, ఆశీర్వదించబడతావు, దీవించబడతావు, మనం క్షేమముగా ఉంటాం. పిల్లారా, ఈ మాటలో సొలొమోను మహారాజు మొట్టమొదట విని జాగ్రత్త పడ్డాడు. ఏమిటో తన రాజ్యములోనంట 40 సంవత్సరాలు రాజ్య పరిపాలనలో జాగ్రత్తగా రాజ్య పరిపాలన చేశాడు. దేవుడు మాటలు విని, దేవుడు వాక్యాన్ని విని, దేవుడు మాటలు తన హృదయంలో భద్రపరుచుకొని బహు జాగ్రత్తను వహించాడు. పిల్లారా, ఎప్పుడైతే పిల్లారా 40 సంవత్సరాలు దాటిన తర్వాత అజాగ్రత్తగా ఉన్నాడో పిల్లారా, అజాగ్రత్తగా రాజ్యము 2 ముక్కలు అయిపోయింది. ఎంతో తీరిన లోటు, తీరిన కష్టాలు, తీరిన బాధలు సొలొమోను మహారాజు జీవితంలో మనం చూడగలుగుతాం. పిల్లారా, ఏమండి, దేవుడు మాట జాగ్రత్తగా ఉన్నంత కాలము కూడా దేవుడి చేత ఆశీర్వదించబడ్డాడు, దేవుడి చేత దీవించబడ్డాడు, దేవుడు కృపలో బహుగా భద్రపరచబడ్డాడు. పిల్లారా, కానీ పిల్లారా, ఎప్పుడైతే దేవుడు మాటను పక్కన పెట్టి, దేవుడు ఆజ్ఞలను పక్కన పెట్టి అజాగ్రత్తను వహించి లోకపు మాటలు విన్నాడో పిల్లారా, తన జీవితములు తీరిన కష్టాలు, తీరిన బాధ. ఇశ్రాయేలు 12 గోత్రాల ప్రజలు కూడా 2 భాగాలుగా విభాగింపబడ్డారు. ఎంతో శాపం వచ్చింది. పిల్లరా, ఎందుకు వచ్చింది అంత శాపము? ఎందుకు తన రాజ్యము 2 భాగాలు అయిపోయింది? తీరిన కష్టాల్లో ఎందుకు వారు ఆ కురిగిపోయిన మనం ఆలోచన చేస్తే అజాగ్రత్త. ఎప్పుడైతే మనం జాగ్రత్తగా వహిస్తామో మనము కాపాడబడతాం, మనం ఆశీర్వదించబడతాం, మనం జయ జీవితం పొందుకుంటాం. పిల్లారా, అందుకోసం దావీదు మహారాజు అంటాడు కదా, 119వ అధ్యాయము 9వ వచనం అంటాడు, వస్తువులు దేని చేత తమ నడతను శుద్ధి చేసుకుందరు, నీ వాక్యమును బట్టి దానిని జాగ్రత్తగా చూసుకున్నట చేతనే కదా. ప్రైజులో ఎంత అద్భుతమైన మాట అండి. యవనస్తులు దేని చేత తమ నడతను శుద్ధి చేసుకుంటారు, నీ వాక్యమును జాగ్రత్తగా చూసుకున్నట చేతనే కదా. దేవుని వాక్యమును జాగ్రత్తగా మనం చూస్తున్నామా? దేవుని యొక్క మాటలో అజాగ్రత్తగా వింటున్నావా? చాలామంది దేవుడు వాక్యమును అజాగ్రత్తగా చదువుతారు, ఏదో అలవాటు ప్రకారంగా చదువుతారు, ఏదో ఎల్లేమోలే విన్నామని అనుకుంటారు. కానీ అజాగ్రత్త వల్ల వినడం వల్ల మన జీవితంలో నష్టాలు ఎక్కువగా జరిగే అవకాశాలు ఉన్నాయి. పిల్లరా, జాగ్రత్తగా దేవుడు మాట విని మన హృదయంలో దాచుకుని వాక్యానుసారమైన జీవితాల్లో మనం ప్రవర్తించినప్పుడు దేవుడు బహుగా మనలను ఆశీర్వదిస్తాడు. అందుకే సొలొమోను మహారాజుతో దావీదు మొట్టమొదటి చెప్పిన మాట ఏంటో తెలిసిన పిల్లరా, ఇదిగో నువ్వు జాగ్రత్త ఉన్నలా మోషే ధర్మశాస్త్రమును దేవుడు మనకిచ్చిన ఆజ్ఞలను మనం పాటించినలా నీవు బహుగా వృద్ధి పొందుతావు, క్షేమముగా ఉంటావు, నెమ్మదిని పొందుకుంటావు, దేవుడి చేత బహుగా ఆశీర్వదించబడతావని దావీదు మహారాజు సొలొమోను రాజుకు చెప్పినప్పుడు ఆ మాటలు విన్నాడండి మొట్టమొదటి దినాల్లో. అందుకే కార్య ఆరంభము కంటే కార్య ముగింపు మేలని దేవుడు వాక్యం సెలవిస్తుంది. ఆరంభములో మొట్టమొదటి దినాల్లో సొలొమోను మహారాజు దేవుడు మాట విన్నంత కాలము 40 సంవత్సరాలు రాజ్య పరిపాలనలో ఏ యుద్ధము జరగలేదు. దేశము, ప్రజలు, తన కుటుంబం, తాను బహు క్షేమమును నెమ్మదిని వారు చూశారు. పిల్లారా, ఎప్పుడైతే అజాగ్రత్తగా వారు ఊహించారో, దేవుడు కట్టడలను, దేవుడు నియమాలను పక్కన పెట్టారు. పిల్లారా, తీరని నష్టాల వరకు కలిగినట్లు మనం చూస్తున్నాము. అందుకోసమే పిల్లరా, బైబిల్ గ్రంథంలో మనం చూసినప్పుడు చక్కని మాటలు మనం చూడగలం. చూడండి ఒక్కసారి, బైబిల్ ఉన్న వారందరూ కూడా తీసుకుని పిల్లరా, ఇక్కడ చక్కని మాట. యెహోషువ గ్రంథము 1వ అధ్యాయము 8వ వచనం అంటాడు కదా, ఈ ధర్మశాస్త్ర గ్రంథము నీవు బోధింపగా తప్పిపోకూడదు, దానిలో రాయబడిన వాటన్నిటి ప్రకారము చేయుటకు నీవు జాగ్రత్త పడినట్టు దివారాత్రులు దానిని దానించినలా నీ మార్గములను వర్ధన చేసుకుందువు, చక్కగా ప్రవర్తించదు. దేవునికి స్తోత్రం. యెహోషువతో దేవుడు మాట్లాడుతున్నాడు, ఇదిగో నేను ఇచ్చిన ధర్మశాస్త్రము బోధించడం ఎందును, చదువుట ఎందును తప్పిపోకూడదు, జాగ్రత్తగా ఉండాలి అని యెహోషువతో దేవుడు తెలియపరుస్తున్నాడు. పిల్లారా, నిజమే, యెహోషువ ఎప్పుడైతే ఆ మాటలు తన హృదయంలో దాచుకొని దివారాత్రులు దేవుడు మాట ప్రకారం నడుచుకున్నాడో, ఆ యొక్క యుద్ధాల్లో దేవుడు జయ జీవితం ఇచ్చాడు. దేవుడికి స్తోత్రం కలుగుగాక. ఇశ్రాయేలు ప్రజలకు చాలా మారులు ఆజ్ఞాపించాడు, ఇదిగో నీ మార్గములు చక్కగా వరిదెళ్ళాలంటే, నువ్వు చక్కగా ప్రవర్తించాలంటే నా మాటలో జాగ్రత్తగా నువ్వు చదవాలి.
దేవునికి స్తోత్రం కలుగుగాక. చదువుతున్నావా దేవుడు వాక్యం? చదువుతున్నావా దేవుడు మాటలు? అనేకులకు బోధించే వరకు ఉన్నావా? అనేకులు స్వార్థ ప్రకటించే వరకు మనం ఉన్నావా? లేక ఏముండి సాతాను చేతిలో బంధింపబడి దేవుడు మాటలు చెప్పే వరకు మనం ఉంటున్నామా? దేవుడు మాటలు ఇచ్చే అనేకులకు అందించే వరకు మనం ఉంటున్నామా? మన ఆత్మీయ జీవితము ఏ విధంగా ఉందో ఒకసారి మనం ఆలోచించుకోవాలి పిల్లారా. అందుకోసమే ఏముడి యెహోషువ కాలములో దేవుడు మాట జాగ్రత్తగా ఉన్నంత కాలము ఏముడి యోర్దాను అనేది ఆరున్నదిగా చేశాడు పిల్లారా. ఎన్నో అద్భుతాలు చేశాడు. ఎరుకో పట్టణాన్ని అప్పగించాడు. ఎరుకో పట్టణాన్ని వారికి అప్పగించే ముందు దేవుడు అంటాడు, ఇదిగో ఆ శపించబడిన దానిలో ఈ బంగారం కానీ వస్త్రాలు కానీ దేనిని మీరు ముట్టుకోకూడదు, జాగ్రత్త సుమా అంటాడు. దేవునికి స్తోత్రం కలుగుగాక. జాగ్రత్త అంటాడు పిల్లారా. ఏ పని అయితే చేయొద్దని ఇశ్రాయేలు ప్రజలకు దేవుడు ఆజ్ఞాపించాడో ఆ పనే ఆకాను చేసిన మనం చూడగలం. ఆ శపించబడిన ధనాన్ని, ఆ యొక్క శాపకరమైన ధనాన్ని తీసుకొచ్చి తన గృహములో తన డేరాలో దాచుకున్నప్పుడు హాయి పట్టణానికి వారి యుద్ధానికి వెళ్తుంటే హాయి పట్టణంపై వారు జయం పొందలేకపోతున్నారు. యుద్ధములో ఓడిపోతున్నారు. అపజయం వస్తుంది. ప్రాణాలు కోల్పోతున్నారు. అవమానాలు, నిందలు, తీరని కష్టాలు వారి జీవితంలో చోటు చేసుకున్నాయి పిల్లరా. యెహోషువ కన్నీటి ప్రార్థన చేస్తాడు. మోకాల ముందు తన తల నేల మీద పెట్టి, ప్రభా అమోరీయుల చేతులకు అయా మమ్మల్ని అప్పగించడానికి ఏంటి ప్రభా మా ప్రాణాలు కోల్పోతున్నామని యెహోషువ గ్రంథము 7వ అధ్యాయంలో 7వ వచనం చూడగా, అయ్యో ప్రభా యెహోవా మమ్మను నశింపజేయనట్లు అమోరీయుల చేతికి మమ్మల్ని అప్పగించితేవా అంటాడు పిల్లరా. ఏ ప్రభా ఆ చిన్న పట్టణాన్ని మేము జయించలేకపోతున్నాం. కారణం ఏంటంటే వారు అజాగ్రత్తగా ఉన్నారు. దేవుడు ఆజ్ఞలు మీరు ఉన్నారు. దేవుడు మాటను మీరు ఉన్నారు పిల్లరా. అందుకే వారి జీవితంలో జయము రాలేకపోతుంది. విజయమును చూడలేకపోతున్నారు. దేవుడు బయలుపరుస్తున్నాడు. ఆకాను తప్పు చేశాడు అన్నప్పుడు, ఎవరు ఇశ్రాయేలు ప్రజల్లో తప్పు చేసినప్పుడు ఆకాను బయటపడ్డాడు. ఆ పాపమును నిర్మూలన చేస్తేనే కానీ వారికి జయము రాలేదండి. వారికి జయము ఇప్పుడు వచ్చిందో తెలిసిన, విజయం ఇప్పుడు వచ్చిందో తెలిసిన పిల్లరా. ఏమంటే ఆ పాపమును చేసిన వాడు నిర్మూలన చేశారు. అప్పుడు దేవుడు కోపం చల్లారిందంటండి. అప్పుడు వారికి దేవుడు కోపము వారి మీద రగులుకుంది పిల్లారా. అందుకోసమే యెహోషువ అక్కడి నుంచి బహు జాగ్రత్తలు వహించాడు. అందుకే పిల్లారా ఇశ్రాయేలు ప్రజలు అనేకులు ఏమండి వారు జాగ్రత్తగా ఉన్న వారందరూ కూడా ఏమండి కానానులో అడుగుపెట్టారు. అజాగ్రత్తగా ఉన్న వారందరూ కూడా ఇశ్రాయేలు ప్రజల మార్గ మధ్యలో అనేకులు ప్రాణాలు కోల్పోయారు, సమాధి చేయబడ్డారు పిల్లారా. వారిలో ఒక్కరిగా మనం ఉండకూడదని మనము కూడా ఈ భూమి మీద నుంచి పరలోక రాజ్యమునకు మనం యాత్ర చేస్తున్నాం పిల్లరా. అనగా ఐగుప్తు నుంచి కానానికి ఎలా ప్రయాణం చేశారో మనం ఈ భూమి మీద ఉండగా ఏమిటి దేవుని రాజ్యము కొరకు మనం ప్రయాసపడుతున్నాం. దేవుని రాజ్యములో అడుగు పెట్టాలని, ఆ కొత్త ఆకాశం కొత్త భూములు పరలోక రాజ్యములో మనం ప్రవేశించాలని ఏమండి మన ఆశ, మన తపన, మన భక్తి పిల్లరా. అందుకే బహు జాగ్రత్తగా మనం ఉండాలని దేవుడు వాక్యం తెలియపరుస్తుంది పిల్లరా. ఏమండి అజాగ్రత్తగా ఉండటానికి వీల్లేదు. మన ఆత్మీయ జీవితంలో సరదా భక్తులతో ఏమండి ఉంటామో దేవుడు నిజంగా మనం బ్లెస్ చేస్తాడు. అందుకోసమే పిల్లరా బైబిల్ గ్రంథంలో మనం చూస్తే కీర్తన గ్రంథం 39వ వచనంలో దావీదు భక్తుడు ఏమంటాడంటే, నా నాలుకతో పాపము చేయకున్నట్లు నా మార్గములను జాగ్రత్తగా చూచుకుందును. ఎంత అద్భుతమైన మాట అండి. నా నాలుకతో పాపము చేయకున్నట్లు నా మార్గములను జాగ్రత్తగా చూచుకుందును. మన మార్గములను జాగ్రత్తగా చూసుకుంటున్నామా లేక అజాగ్రత్తగా మనం ఉంటున్నామా? అజాగ్రత్తగా ఉంటే తీరని అవమానాలు, తీరని కష్టాలు మన జీవితంలో వస్తాయి పిల్లరా. ఆ తీరని బాధలు, అవమానాలు రాకూడదని ప్రభు వాక్యము మనకు బోధిస్తుంది. సేవకులు మనకు బోధిస్తున్నారు పిల్లరా. ఎందుకు బోధిస్తారో మనం ఆలోచన చేస్తే పిల్లరా, దేవుడు రాజ్యములో మనం ప్రవేశించాలని మనం జాగ్రత్త కలిగి ఉండాలి. చూడండి, మనుషుడు అన్ని చోట్ల జాగ్రత్తలు వహిస్తున్నాడు. ఎవడు కరెంటు దిగుడు జాగ్రత్తగా ఉంటాడు, ప్రయాణంలో జాగ్రత్త వహిస్తాడు. నిజమేనండి, కొన్ని పనులు చాలా జాగ్రత్తగా చేస్తాం. దేవుడి యొద్దకు రాబడికి అజాగ్రత్తగా మానవుడు ఉంటున్నాడు. అందుకే నాపై యెహోవా పని అజాగ్రత్తగా చేసేవాడు శాపగ్రస్తుడు అని దేవుని లేఖనము సెలవిస్తుంది పిల్లరా. మనము శాపగ్రస్తులు ఉండటానికి మనం పిలవబడలేదు. వారు ఏమిటి ఆశీర్వదించబడటానికి, దీవించబడటానికి దేవుడు మన కొరకు సిద్ధపరిచిన పరలోక పట్టణమును స్వతంత్రించుకోవడానికి ప్రభు నిన్ను నన్ను పిలుచుకున్నాడు పిల్లారా. ఇది వాస్తవము. గనుక దేవుడు మాట
మాటలు విందాం. చూడండి, ఆ చిలుకలు తెల్లి ఏమండి ఆ అడవులకి ఆహారం తీసుకురావడానికి వెళ్ళింది. చక్కటి పాఠాలు నేర్పించాయి. ఏమండి వేటగాడు వస్తాడు జాగ్రత్త, గింజలు జల్లుతాడు జాగ్రత్త, వల వేస్తాడు జాగ్రత్త, అవి నేర్చుకున్నాయి కానీ తన యొక్క భావము అవి గ్రహించలేని స్థితిలో ఉన్నాయి. ఈరోజు మనుషులు కూడా చాలామంది ఏమండి పాటలు పాడుతున్నాం, ఆరాధన చేస్తున్నాం, ఏమండి ప్రార్థనలు చేస్తున్నాము, మందిరాలకి వెళ్తున్నాము, కానీ సాతాను శక్తిలో బంధింపబడి ఏమన్నా వేటగాడు వల వేసినప్పుడు కూడా అదే పాట పాడుతున్నాయి. వాడు పట్టుకుని బుట్టలో పెట్టుకున్నప్పుడు కూడా అదే పాట పాడుతున్నాయి. వేటగాడు వస్తాడు జాగ్రత్త, గింజలు జల్లుతాడు జాగ్రత్త, వల వేస్తాడు జాగ్రత్త, పట్టుకుంటాడు జాగ్రత్త. ఏమండి ఆ బుట్టలో ఉండి కూడా ఆ పాటలు పాడుతున్నాయి ఏంటండి. మన జీవితం ఎలా ఉంది, మన ఆత్మీయ జీవితం ఏ విధంగా దేవుడి కృపలో మనం కొనసాగింపబడుతున్నాం. ఇప్పుడు అంచు దినాల్లో ఉన్నాం, కడవరి దినాల్లో ఉన్నాం, ఎప్పుడు ఎక్కడ ఏం జరుగుతుంది ఎవరికీ తెలియదు. ఇటువంటి దుర్దినాల్లో దేవుని కృప మనకు అవసరమైనది పిల్లరా. అందుకోసమే పేతురు రాసిన పత్రికలు మనం చూస్తే ఏమంటే 2వ పేతురు రాసిన పత్రిక 3వ అధ్యాయము 12వ వచనం మనం చూస్తే అక్కడ కొన్ని మాటలు మనం చూడగలదామండి. ఇవన్నీ ఇట్లు లయమైపోవును గనుక ఆకాశములు రగులుకొని లయమైపోవును, పంచభూతములు మహావేండములతో కరిగిపోవును అని దేవుని దినపు రాక కొరకు కనిపెట్టుచు దానిని ఆశతో అపేక్షించుడి. మీరు పరిశుద్ధమైన ప్రవర్తనతోనూ భక్తితోనూ ఎంతో జాగ్రత్త గలవారే ఉండవలను. దేవునికి స్తోత్రం కలుగును గాక. ఏమండి ఈ భూమి అంతా పతనం అయిపోయే రోజు వస్తుంది పిల్లారా. ఏమండి ఆకాశములు పంచభూతములను ఈ లోకములో ఉన్నవన్నీ కూడా మహావేండ్రులు కాలిపోతాయి అంటండి. అవన్నీ నశించిపోతాయి పిల్లారా. కానీ క్రొత్త ఆకాశం క్రొత్త భూమి దాంట్లో మనం ప్రవేశించడానికంట పరిశుద్ధమైన ప్రవర్తనతోనూ భక్తితోనూ ఎంతో జాగ్రత్తను వహించాలంటే పిల్లారా. జాగ్రత్తగా చూసుకుంటున్నామా, జాగ్రత్తను వహిస్తున్నామా ఒక్కసారి ఆలోచించండి. నిజముగా జాగ్రత్తను వహిస్తే ఇశ్రాయేలు ప్రజలకు జయం ఇచ్చినట్లుగా మన జీవితంలో జయం పొందుకుంటాం. ఎర్ర సముద్రం వరదాటారు, ఎర్రధాన నదిని వరదాటారు. వారు బహు జాగ్రత్తగా దేవుడిని భయభక్తులు కలిగి ఉన్నప్పుడు, దేవుడికి ప్రార్థన చేసినప్పుడు, దేవుడు మాట విన్నప్పుడు వారి జీవితంలో అద్భుతాలు వారు చూశారండి. మన జీవితంలో కూడా ప్రభు అద్భుతాలు చేస్తాడు. దేవుడికి ఇష్టలుగా బ్రతుకుతాం, బహు జాగ్రత్తగా ఉందాం. అందుకోసమే లేఖనం సెలవిస్తుంది కదా, నీ హృదయముల నుండి జీవదారులు బయలుదేరును కాబట్టి అన్నిటికంటే ముఖ్యముగా నీ హృదయమును భద్రముగా కాపాడుకునుము. ఎంత అద్భుతమైన మాట అండి. అన్నిటికంటే, వెండి కంటే, బంగారము కంటే, అన్నిటికంటే, ఈ భూమి మీద ఉన్న సమస్తము అన్నిటికంటే, మనము కలిగి ఉన్న అన్నిటికంటే ముఖ్యముగా హృదయమును భద్రముగా జాగ్రత్తగా కాపాడుకోవాలి. ఆ కింద మాట్లాంటాడు కదా, జాగ్రత్తగా కాపాడుకోవాలంటే ఏం చేయాలి? మూర్ఖపు మాటలు మన నోటుంట రాకూడదు, దురాలోచనలు రాకూడదు, పాపిష్ట ఆలోచనలు రాకూడదు పిల్లరా. మంచి ఆలోచనలతో, మంచి తలంపులతో, మంచి నడవడుకుని మనం నడిచినప్పుడు మన హృదయమును మనం కాపాడుకుంటాం. ఏమండి దేవుడిని అడిగి, అందుకే దావీదు అంటున్నాడు కదా, నా నాలుకతో పాపము చేయకున్నట్లు నేను బహు జాగ్రత్తగా చూసుకుందాను. ఆయన నిజమే పిల్లరా, దేవుని వాక్యమును ఎప్పుడైతే జాగ్రత్తగా చూసుకుంటామో మనకి ఆశీర్వాదము, మన కుటుంబాలకు, మన బిడ్డలకు, మన దేశానికి, మన పట్టణముకు దేవుడి చేత మనము బహుగా ఆశీర్వదించబడతాం. కనుక ఈ మాటలు వింటున్న మిమ్మల్ని అందరినీ ప్రభు మిమ్మల్ని, మీ కుటుంబములను ప్రభు బహుగా ఆశీర్వదించును గాక. నాతో పాటు ప్రార్థనలో అందరూ కళ్ళు మూసుకుని ఏకీవించండి. మహాగణుడా, మహోన్నతుడా, సర్వశక్తిమంతుడా, ఇదిగో ప్రభా మా హృదయం నుంచి జీవధారులు బయలుదేరు ప్రభా. అన్నిటికీ ముఖ్యముగా మా హృదయమును మేము కాపాడుకున్నప్పుడు, పరిశుద్ధపరచుకున్నప్పుడు, అపవిత్రత మాలో రాకుండా, అపవిత్రమైన మాటలు మేము మాట్లాడకుండా, మీ వాక్యమైన ఉతికి స్థానం మా హృదయమును కడుక్కున్నప్పుడు, నాయన నీకు ఇష్టలుగా మేము ఉన్నప్పుడు, అయా జాగ్రత్తను వహించినప్పుడు మమ్మల్ని, మా కుటుంబాలను బహుగా వర్ధలింపజేస్తానని వాగ్దానము చేసావు ప్రభా. ఈ మాటలు వింటున్న ప్రతి బిడ్డను, ప్రతి కుటుంబమును బహుగా మీరు ఆశీర్వదించి, బహుగా దీవించి మీ రాజ్య వ్యాప్తి కొరకు మమ్మల్ని అందరినీ
సిద్ధపరచమని ప్రభా వారి చేతి పనులు దీవించమని, వారి కుటుంబాలను దీవించమని, ప్రతి అవసరత ప్రతి కుటుంబం పట్ల మీరు తీర్చమని ఈ చిన్న విన్నపములు నజరేయుడైన యేసుక్రీస్తు నామములో అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్, ఆమేన్. గాడ్ బ్లెస్ యూ.